গাড়ি বুলে অলা ঘুরানি আরম্ভ করছে ট্রাকের আগেদি। তারে আমি বারবার জিগাইছি চিকিৎসকরে, "ভাই, তার লাইফ সাপোর্ট লাগবো, তার লাইফ সাপোর্ট লাগবো।" তারা কইছইন লাগতো নায়। এই ঘটনায় সাতজন আহত হয়েছে, একজন মারা গেছে। আমার ভাগনা এগু যাইতো আছিল বিদেশ, ও তারা, ও আমার নাতি আর ভাতিজা দুইটা, আর ও কার লইয়া তারা ও ছুটছিল তারে আগুয়াইয়া দিবার লাগি। ওই যে ভাগনা যে কইলে আমি সৌদিত যাইতো আছি, ড্রাইভারটা মনে হয় নতুন, গাড়ি বুলে অলা ঘুরানি আরম্ভ করছে ট্রাকের আগেদি। তারা পাঁচজনের খুবই অবস্থা খারাপ, কারণ আপনারা দেখছেন মনে হয় লাইভে কারর যে অবস্থা, আনার পরে ফায়ার সার্ভিসে কার কাটিয়া বার করছে। তো মাহফুজর যে অবস্থাটা, এ কইছে যে, "আমার ডাক্তার, তোমরা আমার ডাক্তার দেখাও, আমার আম্মার লগে ফোনো মাতাইয়া দেও।" মামারে আকিল কইছে। তো মামারে কওয়ার পরে তারে ডাক্তার, জি অয়। আর হেরা দুইজনরে সাথে সাথে নানি ট্রান্সফার করছে ইয়ো আইসিইউত দিবার লাগি, ড্রাইভাররে আর ইব্রাহিম নামে একজন, তাইন আমার মামা, তারারে দেওয়া অইছে। ট্রাকে আর কার, আমরার কার ছিল, মানে যে মারা গেছে, আনুমানিক 7টা 20, 30 এই দিকে, এয়ারপোর্ট রোড, আর মালনীছড়া না কিতা জাগাটার নাম? কোন যাওয়াত আছলা? এয়ারপোর্ট যাওয়াত। আর ভাই যাইরা, তালতো ভাই তাইন ওই বিদেশ যাইতা সৌদি। আর তারা যাইরা, তারার লগে যাওয়াত, যে মারা গেছে, তারার ভাগনা সম্পর্কে, আমারও ভাগনা। একজন মারা গেছইন, আর দুইজন আছইন, লাইফ সাপোর্টো আছইন, আমি না থুই আইছি ওই আল হারামাইনো সুবানীঘাট। আমি না নিজে ভর্তি করছি গার্জিয়ান অইয়া। প্রথম অবস্থা তো কেউ আইছইন না, গার্জিয়ান ছাড়া তো তারা কেউ ভর্তিও করতো নায় লাইফ সাপোর্টো। পরে তারা আমারে কইরা যে OLA OLA life support লাগবো, আমি কইছি সমস্যা নাই, যা খরচ অয় আমরা বহন করমুনে, আপনারা লাইফ সাপোর্টো নেউক্কা। পরে তারা লাইফ সাপোর্টো নিছইন। আর তারে আমি বারবার, মনে হয় ওই যে চিকিৎসক যে আছলা এখানোর, মাহফুজর চিকিৎসক যে মারা গেছে, তারে হে খালি করে যে তার চিকিৎসা, আর পরে তার স্যালাইন না কিতা এগু লাগাইল আছলো। পরে আমি ডাক্তাররে কইছি, "ভাই, তার খবর কিতা, তার কিতা সমস্যা?" পরে, "ভাই, তার সমস্যা কিতা, তার সমস্যা আমরা প্রাথমিক চিকিৎসা যেটা করবো, তার সার্জারি না কিতা কয়জন করবা, আর এরার লাগি এই কিতার ব্যবস্থা করো, আইসিইউর ব্যবস্থা করো।" তারে আমি বারবার জিগাইছি চিকিৎসকরে, "ভাই, তার লাইফ সাপোর্ট লাগবো, তার লাইফ সাপোর্ট লাগবো।" তারা কইছইন লাগতো নায়, তারা চিকিৎসা করতা পারবা এখানো, লাগলে পরে জানাইবা। আমি এরারে সুবানীঘাট লইয়া গেছি, হাইয়েস্ট আধা ঘন্টা, 1 ঘন্টার ভিতরে, তো এই 1 ঘন্টা খানিকের ভিতরে তারা খবর জানাইছইন যে ওলা ওলা দুর্ঘটনা অইছে, যে হে মারা গেছে। চিকিৎসা ভাই পুরা ভালা যেন অইতো, তো এরকম অয় না। আল্লাহ তো মূলত হায়াত মউতর মালিক, এখান আমি গ্যারান্টি দেই না, কারণ যদি তারা চিকিৎসা নিত, একটা ভরসা আছিল যে ভালা চিকিৎসা দিছি, ওরাও আর কিছু যে টেকা আছে, ভালা চিকিৎসা পাইছি না হসপিটাল মেডিকেল। তার জন্য ফার্স্টে অইতো আমরা পারতাম না, তোমরা ট্রান্সফার কইলা, ও যারা দুইজনরে দেওয়া অইছে, সেম সেম ওলা হয়তো তো এক ব্যবস্থা করা গেল না। এয়ারপোর্ট থানাধীন মালনীছড়া পাকা রাস্তার উপর অ্যাক্সিডেন্ট হয় ট্রাক আর প্রাইভেট কার। তো এই ঘটনায় সাতজন আহত হয়েছে, একজন মারা গেছে। এই অনুমান 7টা 20 ঘটিকার সময় সকাল মুখোমুখি সংঘর্ষ হয়েছে। ট্রাক এবং প্রাইভেট কার আমাদের থানায় হেফাজতে রাখা হয়েছে। প্রায় এরকম হয়। তো বেপরোয়া গতি এবং মাঝখান তো ডিভাইডার নাই, যার কারণে আমার মনে হইতেছে কি ডিভাইডারটা থাকলে ভালো হতো।